ކަނޑައެޅިފައިވާ ކަންކަމަށް އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދޭންޖެހޭނެ. މަޤާޞިދު ޝަރީޢާއަކީ އަޅުގަނޑުމެން އެޔަށް ފޮލޯ ކުރަންޖެހޭ، އެޔަށް ތަބާވާންޖެހޭ، އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވެގެންވާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑު އަދިވެސް ދަންނަވާލާނެ، ދީން ހިމާޔަތްކުރުމާ، ބުއްދި ހިމާޔަތް. އިއްޒަތްތެރި މެމްބަރު ވަގުތު ހަމަވެއްޖެ. އިއްޒަތްތެރި މެމްބަރުގެ ވަގުތު ހަމަވެއްޖެ. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޙްމޫދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަން ބިލު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅުއްވާފައިވާ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރު އަޅުގަނޑުގެ އަޚް، އެމަނިކުފާނުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބު އިޙުތިރާމާއެކު އެދެން މިހިނދު މިހިނދަށްވެސް މަނިކުފާނު ދިވެހިރާއްޖޭގެ ނޫސްވެރިކަން ހިމާޔަތްކުރުމަށް، ދިވެހިރާއްޖޭގަ މިނިވަން މީޑިއާއެއް އޮތުމަށް، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާއެކު މާތްވެގެންވާ އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރެއިން ބަސްބުނުމުގެ ހައްގު ލިބިދޭ ގޮތަށް މި ބިލު ވީ އެންމެ އަވަހަކަށް ގެންދެވުމަށް. އާދެ، އިއްޒަތްތެރި ރައީސް، މި ބިލަށް އެއްގޮތަކަށް އަޅުގަނޑު ތާއީދެއް ނުކުރަން. މި ބިލަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ސަބަބަކީ އިއްޒަތްތެރި ރައީސް، މީގަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އެބަހުރި. އަޅުގަނޑު ނަމްބަރު 1 ކިޔާލަދޭނަން. ނޫސްވެރިކަމުގެ މިނިވަންކަމަކީ ރައްޔިތުންނަށް ކަންކަން އެނގުމަށް ލިބިގެންވާ ހައްގަށްވުރެ މާ މަތީ ޒިންމާތަކާ މަސްއޫލިއްޔަތުތަކެއް އެކުލެވިގެންވާ ކަމެއްކަމަށް މީޑިއާ ރެގިއުލޭޓް ކުރުމަށް އުފައްދާ ކޮމިޝަން ގަބޫލު ކުރަން ޖެހޭނެ ކަމުގަ ބިލުގެ ހަވަނަ މާއްދާގެ ށަވިޔަނީގަ ބުނެފަ އޮތުން. ހަމަ ނަމަވެސް، އެ މާއްދާގަ އެ ބަޔާންކުރާ ޒިންމާތަކެއް އަދި މަސްއޫލިއްޔަތަކަކީ ކޮބައިކަން ބަޔާންކޮށްފަ ނެތުން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ބްރޯޑްކާސްޓިން މީޑިއާގެ ޕްރެސް ނުވަތަ ނޫސްތަކުގެ މެދުގަ ފަރަގުކަމެއް ނެތި، އެއް ކޮމިޝަނަކުން އެއް ގާނޫނެއްގެ ތެރެއިން ދެ ބާވަތެއްގެ މީޑިއާ ރެގިއުލޭޓް ކުރާ ގޮތަށް ގާނޫނީ އޮނިގަނޑު އެކުލެވިފަ އޮތުން. ނަމަވެސް، ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން އަސާސީ ހައްގުތައް ރެގިއުލޭޓްކޮށް، ހަނިކުރުމުގަ ޑިމޮކްރެޓިކް މުޖްތަމައެއްގަ އަމަލުކުރާ ގޮތަށް ބަލަންޖެހޭ އިރު، ދުނިޔޭގެ ކުރިއަރާފައިވާ ގިނަ ޑިމޮކްރަސީ ތަކުގަ ބްރޯޑްކާސްޓިން މީޑިއާ ރެގިއުލޭޓް ކުރާ އިދާރާއާ އިންތިޒާމްތަކާ ޕްރެސް ނުވަތަ ނޫސްތައް ރެގިއުލޭޓް ކުރާ އިދާރާއާ އިންތިޒާމްތައް ތަފާތުވެފަ ހުރުން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިސާލަކަށް އިނގިރޭސިވިލާތް. އިނގިރޭސިވިލާތުގެ އޮފްކޮމްއިން ބްރޯޑްކާސްޓިން މީޑިއާ ރެގިއުލޭޓް ކުރާއިރު، ދެ އިންޑިޕެންޑެންޓް ޕްރެސް ސްޓޭންޑަރޑްސް އޯގަނައިޒޭޝަން، އައިޕީއެސްއޯ، އިން ނޫސްތައް ރެގިއުލޭޓް ކުރޭ. އޮފްކޮމްއަކީ ދައުލަތުގެ އިދާރާއެއް ކަމުގަ ވީނަމަވެސް، އައިޕީއެސްއޯއަކީ އަމިއްލަ ނޫސްތައް ރެގިއުލޭޓް ކުރާ މޮޑެލްއެއް ހިންގުން އޯގަނައިޒޭޝަނެއް. އިއްޒަތްތެރި ރައީސް، ދުވާލަކު ބާރެއް، ދުވާލަކު ބާރެއް، ދުވާލަކު ބާރެއް، ދުވާލަކު ބާރެއް. ވެރިކަން ހިންގާ ބާރުގެ ތެރެއަށް ޖަމާކުރަމުން ގޮސް، ރައްޔިތުންގެ އަނގައިގަ މަލަން މިއަޅަނީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު މިފަދަ ބިލަކަށް އަޅުގަނޑުމެން ބަހުސް ކުރަންވީކީ ނޫން އިއްޒަތްތެރި ރައީސް. މިއަދު އަޅުގަނޑުމެންނަށް ހަބަރުތައް ގެނެސްދީ އަޅުގަނޑުމެންގެ ގައުމުގަ ހިނގާ ބޮޑެތި ވައްކަންތަކާ، އަޅުގަނޑުމެންގެ ގައުމުގަ ރައްޔިތުންނަށް ލިބިދޭ އެތައް ގެއްލުންތަކެއްގެ ވާހަކަ މަރު އަތަށް ލައިގެން ރޭގަނޑާ ދުވާލު އެބޭފުޅުންގެ އާއިލީ ޒިންމާ އެކަހެރިވެ އެކުރާ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން މިއަދު ފުރައްސާރަކޮށް، ޖެއްސުންކޮށް، ގާނޫނީ ގޮތުން ބޮޑު ގޮޅިއަކަށް ފައްތަންވީކީ ނޫން އިއްޒަތްތެރި ރައީސް. އާންމުކޮށް ނޫސްވެރިޔަކަށް މިލިބެނީ 12,000 ރުފިޔާ މުސާރަ އިއްޒަތްތެރި ރައީސް. މި ބިލުގަ ވާގޮތުން 5,000 ރުފިޔާއާ 25,000 ރުފިޔާ ދޭތެރޭގެ އަދަދަކުން ނޫސްވެރިން އެބަ ޖޫރިމަނާ ކުރެވޭ ގޮތް އެބައޮތް. ބައެއް މީޑިއާތަކަށް 1 ލައްކަ ރުފިޔާ ފެށިގެން ޖޫރިމަނާ އެބައޮވޭ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ނިޔަތަކީ ނުވަތަ ޕީއެންސީގެ ނިޔަތަކީ ނޫސްވެރިކަން ނެތިކޮށްލުންތޯ؟ ނުވަތަ ދިވެހިރާއްޖޭގަ ތިމާމެން ހިތް ނޭދޭ ގޮތަށް ބަސްބުނަމުންދާ ކޮންމެ މީޑިއާއަކަށް މާލީ ގޮތުން ދަތިކޮށް، އެ މީޑިއާތައް ޖޫރިމަނާކޮށް، އެ މީޑިއާތައް ކަސްތޮޅު އަޅާފަ ބޭތިއްބުންތޯ؟ އިއްޒަތްތެރި ރައީސް، ނިމިދިޔަ ކޮންމެ ސަރުކާރަކަށް ބަލާލާއިރުވެސް، އެމްޑީޕީ ސަރުކާރަށް ބަލާލާއިރުވެސް، ނޫސްވެރިންނަށް މީޑިއާތަކަށް ދުއްޕާން ކުރި. މިއަދު މި ސަރުކާރުގެ ތެރެއިން ވެސް މި ފެންނަނީ ނޫސްވެރިންނަށް ދުއްތުރާކޮށް، ޖެއްސުންކޮށް، ފުރައްސާރަ ކުރާ މަންޒަރު އިއްޒަތްތެރި ރައީސް. ދިވެހި ދައުލަތުގެ އެކިއެކި މުއައްސަސާތަކަށް ބަލާލާއިރު، ހެސް ކިޔާފަ ވައްކަން އެބަ ކުރޭ އިއްޒަތްތެރި ރައީސް. ގައުމަށް ލާރި އެބަ ވަދެ ބޯކޮށް. މުޅި ސައުތު އޭޝިއާގެ ގައުމަކަށް ވަންނަން ޖެހޭ އެންމެ ގިނަ އަދަދަށް ފައިސާ އެބަ ވަދޭ އިއްޒަތްތެރި ރައީސް. 2026، 2025، ދެ އަހަރުގެ ބަޖެޓް 110 ބިލިއަން ރުފިޔާ ހުސްވެގެން ދާއިރު، ރާއްޖޭގެ ރައްޔިތަކަށްވީ އެއްވެސް ކަމެއް ނެތް އިއްޒަތްތެރި ރައީސް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މިކަންކަން ވާނުވާ ބުނެދީ، އެބޭފުޅުން އެތައް ގުނައެއް ބުރަކޮށް މަސައްކަތް ކުރައްވާއިރު، މިއަދު އެބޭފުޅުންގެ އަނގަ ބަންދު ކުރަން، އެބޭފުޅުންގެ ގަލަން ލިޔަނުދިނުމަށް، އެބޭފުޅުންގެ ދޫ ބަންދު ކުރަން، އެބޭފުޅުންގެ އާއިލާ ބިރުވެތިކަމެއްގެ ތެރެއަށް ވައްދަން މި ކުރާ މަސައްކަތަކަށް އަޅުގަނޑަކަށް އާއެކޭ ނުބުނެވޭނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި އެދެނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށްވެސް މަނިކުފާނުގެ އިޚްލާޞްތެރިކަމެއް ހުންނެވި ނަމަ، މިހާރުން މިހާރަށް މަނިކުފާނު ނިސްބަތްވާ ޕާޓީ ޕީއެންސީން މި ބިލަށް ތާއީދު ނުކޮށްވާނެ ގޮތެއް ހެއްދެވުން އެއީ އަޅުގަނޑު ނިހާޔަތަށް އެދޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ޒައާމަތާ ހަވާލުވެފައިވެސް މިނިވަން ނޫސްވެރިކަމުގެ ތެރެއިން. ރައީސުލްޖުމްހޫރިއްޔާ ސޯޝަލް މީޑިއާގަޔާ އަދި ރާއްޖޭގެ މިހިރަ އެހެން ބްރޯޑްކާސްޓިން ތަންތަނުން ބޮޑެތި ކެމްޕޭނުތައް ފާޅުގަ ކޮށްގެން އިއްޒަތްތެރި އެކަން އެންމެ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ މަޖިލިސްގެ އިއްޒަތްތެރި ރައީސަށް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް އެދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ގެނައުމަށްޓަކާ ބަފަޔަކު ކުޑަކުޑަ ދަރިޔަކު ގޮވައިގެން އެއްރަށުން އަނެއްރަށުން ދައްކަމުން ދުވީ މަނިކުފާނެއް ނޫންތޯ؟ އިއްޒަތްތެރި ރައީސް. އެ މަނިކުފާނަށް އެނގިވަޑައިގަންނަވާނެ. އެ މަނިކުފާނު ވަޑައިގެންނެވީ ރާއްޖޭގެ ނޫސްވެރިންނާ ޓީވީ ޗެނަލްތަކާ އެ ހުރިހާ ފަރާތްތަކެއް ގޮވައިގެން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަދިވެސް އަޅުގަނޑު މި ދަންނަވާލަނީ މި ބިލުގެ އެބަހުރި ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް. ބިލުގަ ހުރި ކަންބޮޑުވުންތައް އަޅުގަނޑު ކިޔާދޭން ވެއްޖެ ނަމަ، އަޅުގަނޑު ލިބިފައި 14 މިނެޓް ތެރޭގަ އެ ވާހަކައެއް ނުދެއްކޭނެ އިއްޒަތްތެރި ރައީސް. ޕާޓީއަށް ލިބިފަ ވަގުތު ހިމަނާލަދެއްވުން އެދެން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ވާހަކަ. އިއްޒަތްތެރި ރައީސް، މިނިވަން ނޫސްވެރިކަން ފުނޑާލަން ނުވަތަ ރާއްޖޭގެ ނޫސްވެރިން އެކުރާ މަސައްކަތާ ދެކޮޅަށް ކުރާ ކޮންމެ ކަމެއްގަ އަޅުގަނޑު ހުރިހާ މައިދާނެއްގަވެސް ބައިވެރިވާނެ. ދިވެހިރާއްޖޭގެ މީޑިއާގެ ދިފާއުގަ ހައްގު ބަސް ބުނާނެ، ހައްގަށް ވަކާލާތު ކުރާނެ އިއްޒަތްތެރި ރައީސް. މިއަދުވެސް އެބައޮތޭ މީޑިއާއާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެ އުސޫލުތަކާ، ހަމަތަކާ، ކޮމިޝަންތަކާ ހުރިހާ އެއްޗެއް ނެތިގެން ނޫން މިއުޅެނީ. މިއުޅެނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުގެ ދަށަށް މުޅި ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކެއް ގެނެސް ގުޅަކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅު ނުވާ ނޫސްވެރިންނަށް ބޮޑެތި އަދަބުތައް ދީ، ޖަލުގެ ތޭރިތަކު ތެރެއަށް ވައްދަން. އާންމު ރައްޔިތުން ސޯޝަލް މީޑިއާގަ އެބޭފުޅުންގެ އަމިއްލަ ފޯނުން ޕޯސްޓްކޮށްލާ ޕޯސްޓަކާ ގުޅިގެން ގެންގޮސް ޖަލުގެ ތޭރިތަކު ތެރެއަށް ލާން. އެހެން ވެގެންތޯ ހާދާލުން ފެށިގެން ގޮސް އައްޑުއާ ދޭތެރޭގަ ޖަލުތަކެއް އަޅަން މި ނިންމަވަނީ. ހުރިހާ ނޫސްވެރިންނާ އާންމު ރައްޔިތުންނާ އެންމެ ޖަލަށްލާންތޯ އިއްޒަތްތެރި ރައީސް؟ އިއްޒަތްތެރި ރައީސް، ދުނިޔޭގެ ކުރިއަރާފަ ހުރި އަޅުގަނޑު މި ގާނޫނު އަސާސީ ހަދާފަ މިއޮތީ، ދުނިޔޭގެ އެންމެ ކުރިއަރާފަ އޮތް ގައުމުތަކަށް ބަލައިގެން މިއޮތް ބޮޑު ގާނޫނު އަސާސީ ހަދާ މިއޮތީ. މިއަދު ތިމާމެންނަށް ސުޕަ މެޖޯރިޓީ ލިބިފަ އޮތީމަ މުޅި ގާނޫނު އަސާސީއަށް ބަދަލު ގެނެސް، ގާނޫނުތަކަށް ބަދަލު ގެނެސް، ރައްޔިތުން އަނދަގޮޅި ޖަހަން ދިމާ ކުރީމާ، އެއަކަށް ރައްޔިތުން އާއެކޭ ނުބުނާނެ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ތަހުޒީބީ މުޖްތަމަޢުގަ ކުރިއަރާފަ ހުރި ގައުމުތަކުގަ މިނިވަން ނޫސްވެރިކަން އޮތްގޮތް ބަލަންޖެހޭ. ދެއްވާފަ ގަނޑުކޮޅެއް ބަލައިގެން އެފްރިކާ ބައްރުގަ ނޫސްވެރިކަން ހިނގާ ގޮތަކަށް ނޫން ޕީއެންސީގެ ބޭފުޅުން ވިދާޅުވަން ޖެހޭނީކީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ބައެއް ކަންކަން ކުރައްވަންވީމާ، އެމެރިކާޔާ، ޔޫކޭޔާ، އޮސްޓްރޭލިޔާޔާ، ފްރާންސާ، ޖަރުމަނުގަ ކަން ކުރާ ގޮތް ބައްލަވާފަ، އަނެއްބައި ކަންތައްތައް ކުރަންވީމާ، ދުނިޔޭގެ އެންމެ ފަގީރު ގައުމުގެ ކަން އަމަލު ކުރާ ގޮތް ބަލާފަ، އެ ވާހަކަ ގަނޑުކޮޅެއްގަ ލިޔެގެން ގެނެސް ވިދާޅުވީމަކާ، އެ އެއްޗެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިހާރު މި ބިލު މިއޮތް ގޮތަށް ފާސް ކުރައްވައިފިނަމަ، އިއްޒަތްތެރި ރައީސް، 1980ގެ އަހަރުތަކަށްވުރެ ދިވެހިރާއްޖޭގެ ނޫސްވެރިކަމުގެ ދާއިރާ އެދިޔައީ ފަހަތަށް. 80އަށްވުރެ ފަހަތަށް. 80އަށްވުރެ ފަހަތަށް އަޅުގަނޑު ދުނިޔެއަށް އުފަންނުވާ އިރަށްވުރެ ފަހަތަށް އެދިޔައީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. އަޅުގަނޑުމެންގެ ގައުމާ ދޭތެރޭ ވިސްނަންޖެހޭ. މާދަމާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫން އެހެން ބޭފުޅަކު ދިވެހިރާއްޖޭގެ ޒައާމަތުގަ ހުއްޓަސް، އަދި ކޮންމެ ބޭފުޅަކު ދިވެހިރާއްޖޭގެ ވެރިކަމުގަ ހުންނެވި ކަމުގަ ވިޔަސް، ވެރިކަމަށް އަންނަން ހިތުލައްވާ ތިއްބެވި ބޭފުޅުންނަށް ވެސް އޮތް ވަރަށް ބޮޑު ނުރައްކަލެއް މީ. އެބޭފުޅާ އަމަލު ކުރައްވާ ގޮތަކުން މުޅި ނޫސްވެރިކަން ނެތި ހިނގާދާނެ އިއްޒަތްތެރި ރައީސް. މިއަދު ދިވެހިރާއްޖޭގެ ނޫސްވެރިކަމުގެ ދާއިރާގަ 15 އަހަރު، 20 އަހަރު، 30 އަހަރު، 40 އަހަރު ތިއްބެވި ބޭފުޅުން ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން އެ ވިދާޅުވަނީ، ނޫސް ކޮންފަރެންސްތަކާ އެއްޗެހި ބާއްވައިގެންނާ، ނޫސް މަޖައްލާތަކުންނާ، ޓީވީގެ ޒަރީޢާއިންނާ، ޕީއެންސީގެ ބޭފުޅުންގެ ކަންފަތަކަށް އަޑު ނީވޭތޯ؟ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކަންފަތްޕުޅަކަށް އަޑު ނީވޭތޯ؟ މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކުރާ ބިލެއް ރައީސުލްޖުމްހޫރިއްޔާ އަލުން އަނބުރާ ފޮނުވާލަން މި ޖެހޭ ސަބަބަކީ ކޮބާތޯ؟ ތިމާމެންނަށް ސުޕަ މެޖޯރިޓީ އޮތީމާ، އޭގެ ބޭނުން ހިފާފަ، އެކަށީގެންވާ ވަގުތު ބިލަށް ބަހުސް ކުރުމަށާ، ބިލު ކޮމިޓީ މަރުހަލާގެ ދިރާސާ ކުރުމަށާ، ފަންނީ ތަޖުރިބާކާރުންގެ ލަފަޔާ މަޝްވަރާ ހޯދަން ވަގުތު ނުލާ ކުރުގަޅުވާލާ ބިލް ފާސް ކުރާ މައްސަލަ. މީ ހުރިހާސް މައްސަލަޔަކީ އިއްޒަތްތެރި ރައީސް. އެހެންމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތަކަކީ، މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށައެޅޭ ބިލު އަޅުގަނޑުމެން މިނިވަންކަމާއެކީ ބަހުސްކޮށް، މިނިވަންކަމާއެކީ އަޅުގަނޑުމެން ވޯޓުލާ، މިނިވަންކަމާއެކީ ދިރާސާކޮށް، އެ ހުރިހާ ކަމެއް ކުރަންޖެހެނީ. އަޅުގަނޑުމެން މާތް ﷲ ގަންދީ ހުވާކުރީކީ ވަކި ބޭފުޅަކަށް، ވަކި ބޭފުޅަކު ވިދާޅުވާ ގޮތަށް އަމަލު ކުރާކަށް ނޫން. އަޅުގަނޑުމެން މާތް ﷲ ގަންދީ ހުވާކުރީކީ ވަކި ސިޔާސީ ޕާޓީއަކުން ކަން ކުރަންޖެހޭ ވިދާޅުވީމަ ނެރޭ ވިޕްލައިނަކަށް ވޯޓުލާކަށް ވެސް ނޫން އިއްޒަތްތެރި ރައީސް. މިއަދު އަޅުގަނޑުމެން މި ފަދަ ބިލުތައް ހުށަހަޅައިގެން، އަޅުގަނޑުމެންގެ ޗުއްޓީ ދުވަސްވަރު ދައުރުން ބޭރު މިފަދަ ޖަލްސާތައް ބާއްވައިގެން، އަޅުގަނޑުމެން މިކަންކަން ކުރުމަށްވުރެ، ރާއްޖޭގެ ރައްޔިތުން އެތިބީ ކޮވިޑު ހާލަތަށްވުރެ ނިކަމެތި ހާލަތުގަ އިއްޒަތްތެރި ރައީސް. މިކަންކަމާމެދު ވިސްނަވާލައްވާ އިއްޒަތްތެރި ރައީސް. ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ އަތޮޅެއްގަ، އަތޮޅަކަށް 15 ޖަމްބޯ ވެއްޔާ، 10 ޖަމްބޯ ހިލަޔާ، 100 ދަގަނޑާ، 100 ސިމެންތިއާ އަރުވަނީ. 40 މީހުން ވަޒީފާއެއް ނަގާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ނިމޭއިރުގައި އޮންނަނީ އެއްޗެއް ހުސްނުވެ މަސައްކަތް ނުކޮށް އިއްޒަތްތެރި ރައީސް. އެ މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ބިލަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު އިއްޒަތްތެރި ރައީސް މި ހުރިހާ ވާހަކައެއް ވެސް ދެއްކޭ އެބަ. މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ބުނާ ބަސް ވެސް ސިއްރު ކުރަން. ދެން ހުންނަ ބޭފުޅާ ވިދާޅުވާ ވާހަކަ ސިއްރު ކުރަން. ދައުލަތުގެ މުއައްސަސާތަކުން ވައްކަން ކުރީމާ، އެކަންތައްތައް ހޯދާ ބަލާ، އެކަންކަމަށް ވެސް މީޑިއާތަކުގަ ލިޔަން ތިބި ބޭފުޅުންގެ ހަތަރެސްފައި ބަންދުކޮށް، ކަސްތޮޅު އަޅާ، އެބޭފުޅުން ޖަލަށްލާ، އެބޭފުޅުން އަދަބުދީ، ސަރުކާރު ނުރުހޭ ކޮންމެ މީޑިއާއެއް މާލީ ގޮތުން ދަތިކޮށް ޖެއްސުންކޮށް ބަންދުކުރަން، ހުދުމުހުތާރު ވެރިކަމަކަށް ޖާގަ ދިނުމަށް ހުށަހަޅާފައި ބިލެއް މީ އިއްޒަތްތެރި ރައީސް. މި ބިލަކީ ޕީއެންސީގެ 100% ތާއީދާއެކު ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުވާފައި ބިލެއް އިއްޒަތްތެރި ރައީސް. މި ބިލުން ބަރީއަވާން އުޅުއްވާނެ ކަމެއް ނެތް. މިއަދުވެސް ޕީއެންސީގެ މެމްބަރުން ބަހުސް ކުރާއިރު މި ބިލު ދިފާއު ކުރައްވާކަން ފާހަގަކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން. ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް މީޑިއާ ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަން ބިލް މި ހުށަހަޅުއްވާ ދެއްވި ކަމަށްޓަކާ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ހަންނާނު އަބޫބަކުރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޢަބްދުލް ހަންނާނު. އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދިވެހިރާއްޖޭގެ މީޑިއާތައް މަދުން ނަމަވެސް ހައްގު ބަސް ނޫން އެހެން ގޮތްގޮތަށް ބައެއް ފަރާތްތަކުން އެޑްވާންޓޭޖް ނަގަމުން ދާތަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މީޑިއާގެ މިނިވަންކަން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މިއަށްވުރެން ވެސް ބޮޑަށް ހުޅުވާލަން. ހަތަރުވަނަ ބާރު ކަމަށް ވާ އިރުގަ އަޅުގަނޑުމެން މީޑިއާތަކަށް އިތުރަށް ބާރު ދީ، ރައްޔިތުންނަށް ހާމަކަން ބޮޑު ގޮތެއްގަ ސަރުކާރުން ކުރާ ކަންތައްތައް ފާޅުކަން ބޮޑު ގޮތެއްގަ ހާމަކުރަމުން ދިޔުމަކީ، އަޅުގަނޑުމެން ރައްޔިތުންނަށް އެތައް ގުނައަކަށް އެބޭފުޅުން ގޭގަ ތިއްބަވަމުން ފަހުގަ، އެބޭފުޅުންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދޭ މީޑިއާތަކަށް އިތުރަށް ފުރުސަތު ދީ، އެބޭފުޅުން ހިތްވަރު ބާރުވެރި ކުރުވުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މޯލްޑިވްސް މީޑިއާ ކައުންސިލާ އަދި ބްރޯޑްކާސްޓިން ކޮމިޝަނާ މި ދެތަން އެއްކޮށްލީމަ، އަޅުގަނޑުމެން މީގެން ލިބިގެން ދާނެ ފައިދާތައް އަޅުގަނޑުމެން އަބަދުވެސް ދައްކާ ވާހަކައެއް މީ. އެއްކަމެއް ކުރާ ދެ މުއައްސަސާ ހެދުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް މީޑިއާތައް ރެގިއުލޭޓް ނުކުރެވި، ދެ މުއައްސަސާގެ އޮޅުން ބޮޅުން އަރަމުން މިއޮން ހުރިހާ ދުވަސް ނިމިގެން ދިޔައީ. އެހެންވީމަ، އަޅުގަނޑުމެން ވާންޖެހޭނީ މީޑިއާތައް ކޮންޓްރޯލް ކުރުމުގެ ބަދަލުގަ މީޑިއާތަކަށް ބާރު ދީ، އަޅުގަނޑުމެން އެ މީޑިއާތަކާ ގާތް ގުޅުމެއް ބޭއްވުމަށް ފަހުގަ ރަނގަޅު މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ އެބޭފުޅުން ރެގިއުލޭޓް ކުރާ ބޮޑީތަކުން އެ މަސައްކަތް ކުރަމުން ދިޔުން. އަޅުގަނޑަށް ހީވަނީ އޭރުން ކަންނޭނގެ މީޑިއާތައް ކޮންޓްރޯލް ކުރެވޭނީ. މިހާރު މި ހުށަހެޅިފަވާ ގާނޫނުގެ ސަބަބުން އަޅުގަނޑަށް ފެންނަނީ އިތުރަށް މީޑިއާތައް އަންރެގިއުލޭޓް ނުކުރެވޭ އެތައް ބައިވަރު މީޑިއާތަކެއް މި އުފެދިގެން ދާ މަންޒަރު. މިހާރުވެސް އަޅުގަނޑުމެން އެބަ ފެނޭ އެކި އެކި ސޯޝަލް މީޑިއާތަކުގަ އެކި އެކި ނަންނަމުގަ އެކި އެކި ޕޭޖްތައް ހެދިގެން ދޮގާ މަކަރާ ހީލަތުން ކަންކަން ކުރާ އެ ޚަބަރުތައް ފަތުރަމުން ދާތަން. އަޅުގަނޑުމެން އެ ފިޔަވަޅެއް އެޅޭތޯ ހިނގާ ބަލާލަމާ. ކޮބާތޯ އެޅޭ ފިޔަވަޅަކީ؟ އެހެންވީމަ، ރަޖިސްޓްރީ ކޮށްގެން ރަނގަޅަށް ހިންގާ ނޫސްތައް ބާރުވެރި ކުރުވުމަށްޓަކާ އަޅުގަނޑުމެން އިތުރަށް އެބޭފުޅުން ބާރުވެރި ކުރުމަށްޓަކާ މި ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެސް، އެބޭފުޅުން ބާރުވެރި ކުރުވަންވީ. އޭރުން އަޅުގަނޑުމެންނަށް ކަންކަން ރަނގަޅު ކުރެވިގެން ދާނީ. އަޅުގަނޑުމެން ހަމަ އެގޮތަށް އެބަ ފެނޭ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑާގަތުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިހާރުގެ މީޑިއާތަކާ ކުރީގެ މީޑިއާތައް ގެންގުޅުނު ގޮތާ މިއަދުގެ މީޑިއާތަކަށް އޮތް މިނިވަންކަމާ އަޅުގަނޑުމެންނަށް މި ރަށްރަށަށް ދާ ދަތުރުތަކުން ވެސް އެ ފެނިގެން ދަނީ. މީޑިއާތަކުގަ ބައެއް މީޑިއާތަކުގަ އަޅުގަނޑު ނަމެއް ދަންނަވާކަށް ބޭނުމެއް ނުވޭ. ބައެއް މީޑިއާތަކުގަ ހަމަ ހިތު ހުރިހާ ގޮތަކަށް އަބުރާ އިއްޒަތް ކަތިލަމުން ދާއިރުގަ ވެސް މީޑިއާތަކަށް ފިޔަވަޅު އަޅާތަނެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ނުދޭ. އޭގެ މާނަޔަކީ މިއަދުގެ މީޑިއާތަކަށް ދީފަވާ މިނިވަންކަން ފުރިހަމަ ގޮތުގަ އެބައޮތޭ. އޮތީމޭ އެބޭފުޅުންނަށް އެ ވާހަކަ ދެކެވެނީ. އެބޭފުޅުންނަށް އެ ވާހަކަތައް ދޮގާ މަކަރާ ހީލަތުން ވެސް ވާހަކަ ދައްކަމުން ދާއިރުގަ ކޮބާތޯއޭ މީޑިއާ ކައުންސިލް؟ ކީއްވެގެންތޯއޭ މިހާރު ރެގިއުލޭޓް ކުރާ ބޮޑީތަކުން މިކަންކަން ނުހުއްޓުވެން ވީ؟ އެހެންވީމަ، ގާނޫނަށް އިސްލާހެއް ގެނެވިދާނެ، އަޅުގަނޑުމެންނަށް އިތުރަށް މުއައްސަސާއެއް ހެދިދާނެ، އަޅުގަނޑުމެންނަށް އިތުރު އެތައް އެތައް ނަންތަކެއް ކިޔާފަ ގާނޫނަށް އެކި އެކި އިސްލާހުތައް ހުށަހެޅިދާނެ. އެކަމަކު، އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ މީޑިއާތައް ރެގިއުލޭޓް ކުރެވޭ ތަނެއް. އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، މީޑިއާތައް ރެގިއުލޭޓް ކުރުން. އަޅުގަނޑުމެން މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބޮލު އިސްތަށިފުޅުގަ ހުރިހާ ކަމެއް އަޅުވަމުން، އަޅުވަމުން، ދޮގާ މަކަރާ ހީލަ އެބޭފުޅުން ފަތުރަމުން ދާއިރުގަ ވެސް އަޅުގަނޑުމެން ފެނޭ ހަމަ ދެތިން މީޑިއާއެއް ބޭނުން ހުރިހާ ވާހަކައެއް ދައްކަމުން ދާއިރުގަ ވެސް މީޑިއާ ކައުންސިލް ނިދާފަ. ބްރޯޑްކޮމް ނިދާފަ. ނުފެނޭ އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ދޮގާ މަކަރާ ހީލަތް ހަދާ ފަރާތްތަކާ ދޭތެރޭގަ ފިޔަވަޅު އަޅާ ތަނެއް. އެހެން މީކީ ކޮންމެހެން ވެރިކަމެއްގަ ތިބޭ ބަޔަކު އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ކުރަންޖެހޭ ކަމެއްކަން. އަޅުގަނޑުމެން ވިސްނަން ވާނީ މާދަމާ އަޅުގަނޑުމެން ތިބޭނެ އިދިކޮޅުގަ. އެހެން އެދުވަހަށް އަޅުގަނޑުމެން މިއަދު ތައްޔާރުވާންވީ. އަޅުގަނޑުމެން މިއަދު ވެރިކަމުގަ ތިބިއިރުގަ އަޅުގަނޑުމެން ނުޖެހޭނެ މީޑިއާ ކޮންޓްރޯލް ކުރާކަށެއް. މީޑިއާއިން އިތުރަށް ބާރު ދީ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ 2022ން 2023އަށް ކަންކަން މި ގައުމުގަ ހިނގާ ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެންނަން އެބަ. އޭރު މީޑިއާތައް ކޮބާތޯ؟ އޭރު މީޑިއާތަކުގަ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން މިއަދު ވެރިކަމަށް އައިސް މި ތިބީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދުވެސް ކުރަންޖެހޭ ކަމަކީ އިތުރަށް މީޑިއާތަކަށް ފްރީޑަމް އެބޭފުޅުންނަށް ދޭންވީ. އިތުރަށް އެބޭފުޅުން ބާރުވެރި ކުރުވަންވީ ރަނގަޅު ގަވާއިދެއްގެ ތެރޭ. ރަނގަޅު ގަވާއިދެއްގެ ތެރޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން ދަނީ، މިއަދު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދައުލަތުގެ ބަޖެޓުން ކަނޑައެޅި ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކޮމިޝަނެއް އުފެއްދުމުގެ ނަމުގަ މީޑިއާ ރެގިއުލޭޓް ކުރުމަށް ހުށަހަޅާފަ މިއޮތް ބިލަކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކޮމިޝަނެއް އުފެއްދުމުގެ ނަމުގަ ލާފައި ބިލެއްކަން. އެހެނެއް ނޫން، އޮތީކީ މުޅި މީޑިއާ ނެތިކޮށްލަން ނުވަތަ މީޑިއާ އެއީ މަނާކުރުން ގޮތުގަ ހުށަހެޅިފައި ބިލެއް ގޮތުގަ އަޅުގަނޑަށް ސިފަވަނީ. މި ބިލަކީ އެ ބިލަކާ މެދު އެންމެ ގިނައިން ޤުރުއާނާ މި ރަސޫލާގެ ސުންނަތުން ދަލީލު ދެއްކި އެއް ބިލު މި މަޖިލީހުގަ، 20 ވަނަ މަޖިލީހުގަ. އެހެން އަޅުގަނޑު ނެތިން އެދިމާއަށް ދާކަށް. އެހެން ނަމަވެސް، އަޅުގަނޑު ބޮޑަށް ބަލާލަން ބޭނުންވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ތިމަންނާ ވެރިކަން ކުރަނީ އެ ފޮތަކުންނޭ ވިދާޅުވި ފޮތުގަ މީޑިއާ މެދުގަ އޮތް ގޮތަށް. އެ ފޮތުގެ 69 ވަނަ ޕޭޖުގަ އެބަ ވަރަށް ރީތިކޮށް މިނިވަން މީޑިއާގެ ވާހަކަ. އެ ފޮތުގަ ބުނާގޮތުން އެއީ ދައުލަތުގެ ހަތަރު ވަނަ ބާރު. އެ ފޮތުގަ ބުނާގޮތުން އެއީ ހުރިހާ ގޮތަކުން އެންމެ މަތީ ބާރު. އެއް މާނައެއްގަ. އެ ފޮތުގަ އޮތް ގޮތް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދޮގު ނަހަދަން ބޭނުން ނުވާތީ މި ފޮތަށް ބަލާން ވާހަކަ މި ދައްކަނީ. ހަމަ އެ ފޮތުގަ އޮތް ގޮތުން ވެއްޖިއްޔާ، މިފަދަ ބިލަކީ މިކަހަލަ ވެރިކަމަކަށް ކޮންމެހެން އޮންނަން ޖެހޭ ބިލެއް. މީގެ ކުރީގަ ވެސް މި ބިލު އައި މި މަޖިލީހަށް. އެހެން ނަމަވެސް އެ ފޮތުގަ އޮތް ގޮތުން އެ ބިލު އޭރުގަ ފާސްކުރާކަށް ނުފެނޭ. ސަބަބަކަށް ވަނީ ޚުދުމުޚްތާރު ވެރިކަމެއް ވެއްޖިއްޔާ ތަރުތީބަކުން ކޮންޓްރޯލް ނަގަމުން އަންނާނެ. ފުރަތަމަ ކަމަކީ ރައްޔިތުންގެ މަޖިލިސް. މި ވާހަކަ އަޅުގަނޑު ތަފްސީލަކަށް ނުދާނަން، ރައީސް ވިދާޅުވާނެ މަޖިލީހުގެ އަގު ވެއްޓެނީ. އެހެން ތަފްސީލަކަށް ނުދާނަން، ރައްޔިތުންނަށް ވަރަށް ސާފުވާނެ މަޖިލީހުގެ ހާލަތު. ދެވަނަ ކަމަކަށް ޝަރުއީ ނިޒާމް. އެއަށް ބާރު ފޯރުވެ އޭގެ މުރުތެރެ ލުމަށްފަހު ތިންވަނަ ހަމަލާ އަންނާނީ މިނިވަން ނޫސްވެރިކަމަށޭ. މީ އެ ފޮތުގަ އޮތް ވާހަކަ. ރައީސުލްޖުމްހޫރިއްޔާ އެ ފޮތަކުންނޭ ވެރިކަން ކުރާނީ ތިމަންނަ ބުނާ ފޮތުގަ އޮތް ވާހަކަ. ވަރަށް ރަނގަޅަށް ސިފަވެގެން ދާނެ. އެ ފޮތުގެ 340ން 360އަށް ކިޔާ، ތިޔަބޭފުޅުން ކިޔާ ބަލާލާފިއްޔާ ހަމަ ސީދާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ކުލަ ފޮޓޯއެއް ފެންނާނެ. އެކަމުގަ ކުރާނެ ކަމަކީ މިނިވަން ނޫސްވެރިކަން ބަންދުކުރަން ކުރާނެ ހުރިހާ ކަމެއް މި ބިލް ތެރޭގަ އެބައޮތް. އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭނެ މި ބިލަށް ހުށަހެޅިފައި އިސްލާހު، މި ބިލަށް އިސްލާހެއް ހުށަހަޅައިގެން އިސްލާހު ވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން އިއްޒަތްތެރި ރައީސް. އިސްލާހެއް ހުށަހެޅޭނީ ބިލަކަށް. މީ ބިލެއްކަމަކަށް ވެސް އަޅުގަނޑު ގަބޫލު ނުކުރާތީ އިސްލާހު މީތި ކުރެވޭނެ ކަމަކަށް ގަބޫލު ނުކުރަން. ދާދިފަހުން ނޮޅިވަރަމްގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އެމަނިކުފާނަށް އިނގިވަޑައިގަންނަވާ ކަމެއް ނޫން މި ކަމަކީ. އެހެން ނަމަވެސް ލިބުނު މައުލޫމާތުގެ އަލީގަ ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ތިން މެމްބަރުން ނަގާ ވާހަކައެއް. ރައީސުލްޖުމްހޫރިއްޔާއޭ ކޮމިޝަނަށް ރައީސަކު ނަގަން އިނީ، އެ ބަދަލު ކުރުމަށް ޕީއެންސީ މެމްބަރުންނަށް ތިމަންނަ އެދެފީމޭ. ސަބަބަކަށް ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވިދާޅުވި ގޮތަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނުފޫޒު މި ކޮމިޝަނަށް އޮވެދާނެތީ. އަޅުމެން ހަނދާން ހުންނާނެ 20 ވަނަ މަޖިލީހުން ބަދަލުކޮށްފިން އޭސީސީއާ އީސީގެ ރައީސް ކަނޑައަޅާނީ ރައީސުލްޖުމްހޫރިއްޔާ. މިއަދު އުފެދޭ ސުވާލަކީ، އެ ދެ މުއައްސަސާ އެގޮތަށް އެ ދެ ކޮމިޝަން ބަދަލު އެ ކުރީ ނުފޫޒު ފޯރުވަންތޯ؟ އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ދެން ހަމަ މި ޕޯޑިއަމްގަ ހުރެ ވާހަކަފުޅު ދައްކަވަން ވިދާޅުވި، އެއީ އަޅުގަނޑަށް މި ބިލަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ބިލެއްކަން ޔަގީންވި ހިސާބަކީ. ވިދާޅުވީ، މިއަށް ކަނޑައަޅާ ހަތް މެމްބަރުން ތެރެއިން ތިން މެމްބަރުން ނަގަނީ ރައްޔިތު މަޖިލީހުންނޭ. އިއްޒަތްތެރި ރައީސް، އެ އިތުރުފުޅެއް ނޫނިއްޔާ ދޮގެއް. އެތަނުން ކޮންމެ އެކެއްޗަކަށް ވާނެ. ރައްޔިތު މަޖިލީހަކުން ނޫން ތިން މެމްބަރުން ކަނޑައަޅަނީ. ތިން މެމްބަރުންނަކީ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތު މަޖިލީހަށް ފޮނުވީމަ ރައްޔިތު މަޖިލީހުން ރުހުން ދޭ މެމްބަރުން. އެގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ވިދާޅުވި ގޮތުން ވެއްޖިއްޔާ ކެބިނެޓް ވެސް އައްޔަން ކުރަނީ ރައްޔިތުންގެ މަޖިލީހުން. ގާނޫނު އަސާސީގަ ބުނާ ގޮތަށް ހަމަ މި ބިލުގަވެސް މިއޮތީ، މި ގާނޫނުގެ 17 ވަނަ މާއްދާގެ ހާގެ ދަށުން ކޮމިޝަނުގެ މެމްބަރު އައްޔަން ކުރުމަށްޓަކާ އެއްފަހަރަކު އައްޔަން ކުރަންޖެހޭ މެމްބަރުންގެ އަދަދަށް މަދުނޫން އަދަދެއް ކޮމިޝަނުގެ މެމްބަރުން އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފެންނަ ނަންތަކެއް ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވަން ޖެހޭނެ. މި ރައްޔިތުންގެ މަޖިލީހަށް، 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވަން ޖެހޭނެ. މިހެން އޮއްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ އެ ތިން މެމްބަރުން ވެސް ނަގަނީ މަޖިލީހުންނާ ތިމަންނާވެސް ބެހޭ ކަމެއް ނޫނޭ. ރައީސް ކޮމިޝަނުގަ ނަގާނީ ވެސް އެ ކޮމިޝަނު މެމްބަރުންނޭ. ތިމަންނަ އެއަށް ބާރު ފޯރުވަން ބޭނުން ނުވާތީ. ސުވާލަކީ އޭސީސީ ރައީސް ބަދަލު ކުރީ ނުފޫޒު ފޯރުވަންތޯ؟ އެ ސުވާލުގެ ވާހަކަ އަޅުގަނޑު ދައްކައިފި. މި ބިލާ ބެހޭގޮތުން އަނެއް ކަމަކީ، ގާނޫނު އަސާސީގެ 59 ވަނަ މާއްދާގަ ގާނޫނެއް ހެދުމުގެ ކުރިން ކުށަކަށް ނުވާ ކަމެއް އޭގެ ފަހުން ހަދާ ގާނޫނަށް ކުށަކަށް ވެއްޖެ ނަމަ، އޭގެ ކުރިން ހިނގާ ކަމަކަށް އަދަބެއް ނުދޭ. 59 ގާނޫނު އަސާސީ. އިއްޒަތްތެރި ރައީސް، އެހެންނަމަވެސް މި ބިލުން މީ އެއް އަހަރު ކުރިން ހިނގާފަ ހުރި ކަންތައްތަކަށް ވެސް އަދަބު ދެވޭ. އެހެން އޮތުމަކީ މި ގާނޫނު އަސާސީއާ ޚިލާފް ބިލެއް. ހަމައެހެން މީގަ ދޮގު ކަނޑައަޅަން، ދޮގު ހަބަރު ފެތުރުމުގަ ދޮގު ކަނޑައަޅަން މި އިންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ. އެއީ ދޮގެއްކަމަށް ކަނޑައެޅުމުގެ ބާރުވެސް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބިފަ. ހަމަ އެހެން އަޅުގަނޑުމެން ކުރިއަށް ވާހަކަ ދެއްކި އަޅުގަނޑުމެންނަށް މި ލިބެނީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. ވަރަށް ވާހަކަ މީގަ ދައްކަން އެބަހުރި. ކުރިން ވާހަކަފުޅު ދެއްކެވި ބޭފުޅާ ވިދާޅުވީ އަޅުގަނޑުމެން ވެރިކަމަށް ވެސް އައީ މީޑިއާގެ. އެ ތެދެއް. ހަމަ ޔަގީންކަމާއެކު އަޅުގަނޑަށް ކެރޭ ދަންނަވަން، މަޑިސީލަ ނެތް ނަމަ މިއަދު މި ދުއްޕާނެ ދިވެހިންނަކަށް ނުޖެހުނީސް. މަޑިސީލަ މިއަދު އުވާލަންވެގެން ކުރާ ކަމެއް މީ. އިއްޒަތްތެރި ރައީސް، ސިނގިރޭޓް ބިލުން ވީ ނުކުތް ނަތީޖާއަކީ ކޮބައިތޯ؟ ވަގު ސިނގިރޭޓް ގިނަވީ. މި ބިލުން ނުކުންނާ ނަތީޖާއަކީ ކުރުސީ ގިނަވާނެ. ވަގު އެކައުންޓްތައް ގިނަވާނެ. އެނޫން ކަމެއް މިއަކު ނުހިނގާނެ. ނުކުންނާނެ ނަތީޖާއަކާ މެދު ބަލަން އެބަ ޖެހޭ. އަޅުގަނޑު މި ދަންނަވަނީ ކެރިހުރެ ދިވެހިރާއްޖޭގެ ދެނެއް މިނިވަން ނޫސްވެރިކަމެއް ފަހަތަކަށް ނުޖެއްސޭނެ. އެ އުފާ ދިވެހި ރައްޔިތުންނަށް އޮތީ ދީފަ، ދެނެއް އެކަމެއް ނުހުއްޓުވޭނެ. އަޅުގަނޑަކީ އެއްގޮތަކަށް ވެސް ދޮގު ހެދުމަށް ތާއީދު ކުރާ މީހެއް ނޫން. އެހެން ނަމަވެސް، މިނިވަން ނޫސްވެރިކަމެއް ދެނެއް ނުހުއްޓޭނެ. ބޯ ފަނަސް ބޯ ބުޅިޔަސް އަބްދުﷲ ވައްކަން ކޮށްފިއްޔާ އެ ވާހަކަ ދައްކާނެ. އެޗްޑީސީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ވަގުތު ހަމަވެއްޖެ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެންމެ ވާހަކަ ދެއްކި އިއްޒަތްތެރި މެމްބަރު ހަމަ އެ ނިންމަވާލި ހިސާބުން އަޅުގަނޑު ބޭނުން ކޮންޓިނިއު ކުރަން. މި ބިލް މި މަޖިލީހަށް ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ހަމަ ވަރަށް އަޑަށް ބާރުލާފަ ބުނަން ބޭނުންވޭ، އަނބުރާ މި ބިލް ގެންދަވާށޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މި މީޑިއާތަކުން އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް އަޑު އެބަ އިވޭ. އެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވޭ، އޭޖީ، އެޓާނީ ޖެނެރަލް ތިމަން މަނިކުފާނާ ހަވާލު ކުރެއްވި ގޮތަށޭ ބިލް އޮތީ. އޭޖީ އެބަ ވިދާޅުވޭ، ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވި ގޮތަށޭ ބިލް އޮތީ. ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ވިދާޅުވޭ، ތިމަން މަނިކުފާނަކަށް އެއްގޮތަކަށް އެނގިވަޑައެއް ނުގަންނަވައޭ. ދެން ކީއްވެތޯ ރައީސްގެ މިހާ ބޮޑު ތާއީދު އޮތް ބަޔަކު މި ބިލް ހިމާޔަތް ކުރަން، ދިފާއު ކުރަން، ދީނޭ މިއްލަތޭ ކިޔައިގެން، ދީން މީގެ ތެރެއަށް ވައްދައިގެން މި ހުރިހާ ވާހަކަ މި ދައްކަނީ ކީއްވެތޯ ހަމަ އަޅުގަނޑު ހިތަށް އެބަ އަރާ އިއްޒަތްތެރި ރައީސް. ހަމަ މިއަދު މިއަދަށް މި ބިލް އަނބުރާ ގެންދަންވީ ނޫންތޯ؟ ކީއްވެތޯ ދެން މިތާ ބާއްވައިގެން މި ހުރިހާ ވާހަކަ ދައްކަނީ؟ އިއްޒަތްތެރި މެމްބަރު ޕީއެންސީ ބޭފުޅުން ވިދާޅުވާނެ މިތާނގަ ބޭކާރު ވާހަކަ ދައްކާތީ އަޅުގަނޑުމެންނަށް ވަގުތެއް ނެތޭ. އެހެންވެ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. އެހެންވެ އިތުރު ބޭކާރު ވާހަކަ ނުދައްކާ އަނބުރާ މި ބިލް މިއަދު މިއަދަށް ގެންދަން ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ގޮވާލަން އިއްޒަތްތެރި ރައީސް. އަވަސް އަރުވާލާ ދައްކަން ޖެހޭ ބައިވަރު ވާހަކަ އެބަ މި ބިލްގަ. ދެންމެ އިއްޒަތްތެރި އެހެން މެމްބަރަކު، ޕީއެންސީ މެމްބަރަކު ވިދާޅުވެއްޖެ އަޅުގަނޑުމެންގެ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދައްކަވަމުން ގާނޫނު އަސާސީގެ 59 ވަނަ މާއްދާގެ ހާއިގަ އެ ބުނާ ގޮތަށް ބިލުގެ ކޮން މާއްދާއަކުންތޯ ބާރު ލިބިގެން ވަނީ؟ ބިލުގެ 70 ވަނަ މާއްދާގެ ށަވިޔަނިން އިނގޭތޯ؟ އެ ބޭފުޅާއަށް ނޭނގެންޏާ ރަނގަޅަށް ބަލާލަން ރަނގަޅު. 70 ވަނަ މާއްދާގެ ށަވިޔަނި އެބަ ބުނޭ އެއް އަހަރު ދުވަހާ ހިސާބަށް މައްސަލަ ބެލޭނެ ވާހަކަ. އެ ވާހަކަ ވެސް މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، އެ ކުރީގެ ޕީއެންސީ ބޭފުޅަކު ވިދާޅުވެއްޖެ ދެ ދަރަޖަ ކުރިއަށް ޖެހުނު ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ މި ބިލާއެކީގަ 30 ދަރަޖަ ފަހަތަށޭ ދާނީ އިއްޒަތްތެރި ރައީސް. ކީއްވެތޯ ތިބޭފުޅުން އެވަރު ޒިންމާއެއް ތި ނަގަނީ، އެވަރު ގޯހެއް ތި ބޮލުގަ އަޅައިގެން ކޮނޑުގަ އަޅައިގެން ތި ގެންގުޅުއްވަނީ؟ ތިބޭފުޅުން ވެސް ބޭނުންފުޅުވޭ މީޑިއާގެ މިނިވަންކަމާ ހުރިހާ ކަމެއް. ތިބޭފުޅުން ވެސް ސަރުކާރު އޭރު ޒިންމާދާރު ކުރުވަން ކުރި ކަންތައްތަކަކީ މީޑިއާގެ ބޭނުން ފުރިހަމަޔަށް ހިފައިގެން ތިބޭފުޅުން ކުރި ކަންތައްތައް. އެއީ މިއަދު ތިބޭފުޅުންނަށް ތިހާ ހިސާބަށް އާދެވުނު އެންމެ ބޮޑު އަސްލަކީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް ވެސް އެ ވާހަކަ ދެއްކި އޭރު މަގުމަތީގަ. ކީއްވެތޯ މިއަދު އިއްޒަތްތެރި ރައީސް މި ބަހުސުގަ ބައިވެރިނުވަނީ؟ ހަމަ ތިތާ ހުންނަވައިގެން ބައިވެރި ވާންވީ ނޫންތޯ؟ ވެވޭނެ އިއްޒަތްތެރި ރައީސަށް. އިއްޒަތްތެރި ރައީސަށް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ ދެން ވާނީ ކިހިނެއްކަން. އަޅުގަނޑު ދަންނަވާލަން ވަޒީރުންގެ މަޖިލީހު